పేరు వింటేనే అందరికీ అందమైన చందమామ గుర్తొస్తుంది, కానీ నాకు మాత్రం ఆ మర్చిపోలేని ఇన్సిడెంటే గుర్తొస్తుంది. నా సైన్స్ని, లాజిక్ని, నేను చేసిన రీసెర్చ్ మొత్తాన్ని తిరిగి ఒక పెద్ద క్వశ్చన్గా మార్చేసింది. ఒక చిన్న పదాన్ని జీవితాంతం గుర్తుంచుకునేలా చేసింది. ఆ పదమే నేను నమ్మను. స్నేక్ ఈజ్ జస్ట్ డర్టీ రెప్టైల్. అది గుర్తుపెట్టుకుంటుంది, పగబడుతుంది అంటే నాన్ సెన్స్. దానికి అంత ఇంటెలిజెన్స్ లేదు. ఏమో, కుక్కలు, ఆవులు ఇవన్నీ వాటి ఓనర్స్ని గుర్తుపెడుతున్నప్పుడు పాములకు కూడా ఇంటెలిజెన్స్ ఉండొచ్చు కదా. కమాన్ దేవి, దాని ఎక్స్ని అదే గుర్తుపట్టలేక తినేస్తుంది అండ్ యూఆర్ టాకింగ్ అబౌట్ ఇంటెలిజెన్స్. ఎంత రీసెర్చ్ చేసాం పాముల గురించి మనం, అయినా అలా అంటారండి. స్నేక్స్ ఆర్ క్యానిబల్స్ అండ్ దే ఆర్ ఈవిల్ బీయింగ్స్. ఐ డోంట్ థింక్ సో అరుణ్. పాములు ఆర్ నాట్ ఈవిల్. ఇన్ఫాక్ట్ నేచర్లో ఏది ఈవిల్ కాదు. స్కేరీ, డేంజరస్, ఎస్, బట్ నాట్ ఈవిల్. ఇట్స్ ఆల్ అవర్ ఇంటర్ప్రిటేషన్. నాన్ సెన్స్. ఏంటబ్బా, ఏదో మంచి డిస్కషన్లో ఉన్నట్టున్నారు. నువ్వు చెప్పు సుబ్బు, పాములకి ఇంటెలిజెన్స్ ఉందంటావా? అయ్యో, ఎందుకుండదు, అవి పగ కూడా పడతాయి. మా బామ్మని ఒక్కటే పాము 5 సార్లు గరిచింది. పాపం 5వ సారి గరిచినప్పుడు పోయింది. అరే నిజమబ్బా, పాముల రూపాలు కూడా మార్చుకుంటాయంట, మనుషుల మాటలు కూడా వింటాయంట. అవి కానీ శపిస్తేనా? అబ్బో, మాటలు వింటాయంట, మాటలు వింటుంటే ఓ చెప్పేస్తున్నాడు. అరే నిజం, మన ఊర్లో ఒక బైరాగు ఉన్నాడు. ఆయన పిలిస్తే ఒక పాము పుట్టలో నుంచి పాక్కుంటూ ఆయన పక్కకొచ్చి కూర్చుంటుంది. దాంతో ఆయన ఏదో చుట్టంతో మాట్లాడినట్టు మాట్లాడతాడు. ఆహా, ఎలా పిలిచాడు? పాము భాష వచ్చా లేదా పాముకే తెలుగు వచ్చా? అవన్నీ నాకు తెలియవు. నాకు తెలుసు. ఇలాంటివన్నీ నీలాంటి బఫూన్ గల నమ్మడానికి చేసి పిలవగానే రావడానికి కదా ఇంకొక పిల్ల పాము. ఏమో అరుణ్, కొంతమంది మాంక్స్ టైగర్స్ ని టేమ్ చేస్తారు. మన మైథాలజీలో కూడా ఇలాంటి రెఫరెన్సెస్ ఉన్నాయి కదా. నువ్వు కూడా వాడు చెప్పే చెత్త అంతా వింటూ ఉండు. అది కాదు అరుణ్, మైథలాజికల్ స్టోరీస్ అన్ని ఫ్యాక్ట్స్ ని ఎగ్జాజరేట్ చేసి రాసినవే కదా. ఏం ఫ్యాక్ట్స్ దేవి? మనం 10 years నుండి హెర్పటాలజీలో ఉన్నామా? ఎప్పుడైనా మనం మాట్లాడేది పాములు వినడం చూసావా? అసలు పాములకు చెవులు ఉంటాయా? ఇవన్నీ బేస్లెస్ స్టేట్మెంట్స్. అలా కాదు అరుణ్, సైన్స్ అంటే ఏంటి? తెలియంది తెలుసుకోవడం, అంతేగాని సైంటిఫిక్ ప్రూఫ్ లేదని కొట్టిపడేయడం కాదు. అయినా సైన్స్ నంత నమ్మేవాడివి సర్పదోషం అని చెప్పి ఈ రింగ్ ఎందుకు వేసుకున్నావు? అలా అడుగు. ఇదా మా అమ్మకు భయపడి. అయినా ఈ రింగ్ లేకపోతే నన్ను ఏదో పాము వచ్చి అటాక్ చేస్తుందంటే నేను నమ్మను. స్నేక్స్ ఆర్ పవర్లెస్, సెన్స్లెస్ అండ్ ఓన్లీ అటాక్ వెన్ ప్రొవోక్డ్. ఈ పాయింట్ ప్రూవ్ చేయడానికి నేను ఏ ఎక్స్టెంట్ కైనా వెళ్ళడానికి రెడీ. సరే, ఓ పని చేద్దాం. రేపు ఈ బురద పాముల మీద రీసెర్చ్ వదిలేసి ఆడు చెప్పిన ముస్టాడ్ దగ్గరికి వెళ్దాం. బైరాగి? అదే, రేపు ప్రూవ్ చేస్తా. ఆ బైరాగి, ఆ పాము ఏమి పీకలేవని చూపిస్తా. సరే, చూస్తావుగా. చూద్దాం. ఏ సుబ్బు, ఎంత దూరం రా? ఇక్కడే కొంచెం ముందుకెళ్ళంగానే ఒక బండ మీద కూర్చుని ఉంటాడు ఆయన. బండ మీద పిచ్చాడు. ఆడి మాటలు మీరు అందరు నమ్ముతున్నారు. పోను పని చేయండి, మీరు కూడా బండ మీద కూర్చుని పాములతో కబుర్లు పెట్టుకోండి. అసలు ఆయన ఎవరితోనూ మాట్లాడు, అలా కళ్ళు మూసుకొని ధ్యానం చేస్తూ కూర్చుంటాడు. ఓహో, ఓన్లీ పాములతో మాట్లాడతాడు అనమాట ఆ పిచ్చాడు. ఇంకెంతసేపు రా? ఇటే రైట్ తీసుకో. ఓకే. ఆయన ధ్యానంలో ఉన్నానే మాట్లాడతారు. బైరాగి, వీళ్ళు మీతో ఏదో మాట్లాడాలంట.
అది సుబ్బు చెప్పాడు. ఏ ఎంతసేపు ఈ ముసుగులో గుద్దులాట. నువ్వు అది పాములతో మాట్లాడుతూ ఉంటగా, మాట్లాడితే చూసి వెళ్ళిపోతా. రేయ్ నిన్నే అడిగేది, వినబడుతుందా లేదా? నీ కుట్టి ఏ నువ్వు పిలిస్తే పాము వస్తుందంటగా. పాము భాషనా ఇంకా వేరే జంతువుల భాషలు కూడా వచ్చా? జంతువులకి భాష అవసరం లేదు, భావం చాలు. అంటే ఇప్పుడు భావంతో పిలుస్తావా? ఏది పిలు, వస్తుందా? రాదు. మరి ఎందుకంటే నీకు అంత సీన్ లేదు. వీడి కోసం నన్ను తీసుకొచ్చారు. ఏ పదం పోదాం. అరుణ్ అరుణ్, ఈరోజు కార్తీక పౌర్ణమి, వాసుకి కుబుసం విడిచే రోజు. రాదు. పిలవలేక పౌర్ణమి అంటున్నాడు. ఏయ్, వాసుకి అని దానికి ఒక పేరు ఒకటి. ఏ నేను వెళ్తున్నా, మీరు వస్తారండి. అరుణ్, అరే అరుణ్, అరుణ్ వీడి కోసం హిమాలయస్ అని ఎగ్జాంపుల్ ఇచ్చావు. వీడైతే ఓ పెద్ద బిల్డప్ ఇచ్చి వదిలేశాడు. అరే నువ్వు నమ్మవురా, పెద్ద పాము. ఆయన పిలిస్తే ఆయన దగ్గరికి కుక్క పిల్లలా వచ్చింది, నా కళ్ళతో చూశాను. మరి ఇందాక రాలేదే? పౌర్ణమి అని చెప్పాడు కదరా ఇవాళ. ఓహో, పౌర్ణమి రోజు అయితే మన మొహం చూడదన్నమాట. ఓ పని చేద్దాం, మనమే వెళ్ళి మన మొహం చూపిద్దాం దాన్ని. అరే ఎందుకురా ఇవన్నీ? మూసుకుని ఎటాలో చెప్పు. గుట్ట దగ్గర కారు ఆపుకుని అడవిలోకి నడుచుకుంటూ వెళ్ళాలి. ఇదేనా? బయటికి రాదా? బైరాగి చెప్పాడుగా ఈరోజు పౌర్ణమి బయటికి రాదు అని చెప్పి. పద వెళ్దాం. ఎందుకు రాదు? ఎందుకు విసిరావు? నేను ఇప్పుడు దాన్ని చూడాలరా. తీసుకొచ్చాను ఇక్కడికి. వాసుకిరా. చూసావు కదా, వెళ్దాం మదా. నడిక్కడి నుంచి ఉండు. పిచ్చా వెళ్ళిపోదాం పదండ్రా. ఏం చేస్తున్నావు? అరే చెప్పండి అరుణ్, ప్లీజ్ ప్లీజ్ అరుణ్, వద్దురా ప్లీజ్. చూసావు కదా, ఎందుకు చంపావు? స్నేక్, ఇట్స్ ఓకే. పాయిజనస్ అండ్ ఈవిల్. అది కాదు, నువ్వు ఈవిల్ గా కనిపిస్తున్నావు నాకు. అనవసరంగా చంపావురా.
తప్పైపోయింది బైరాగి, క్షమించండి బైరాగి. వీడిని అసలు తెచ్చి ఉండకూడదు ఇక్కడికి. వీడే చేశాడు బైరాగి మొత్తం. ఏదో ఒకటి చేసి మీరే మమ్మల్ని కాపాడాలి బైరాగి. దయచేసి క్షమించండి బైరాగి. ఒక వాసుకి పోయింది, ఇంకొక వాసుకి వస్తుంది. ఇతనే తీసుకుని వస్తాడు. కాగం రేపటిలోపు ఇంకోటి తెచ్చి పెడతావు అంతేగా. ఈ మాత్రం దానికి ఇంత ఎందుకు? పద. అలా చేసి ఉండకూడదురా, శాపం తగులుతుంది. ఎందుకురా చేసావు అలాగా? అడుగుతున్నాడుగా, చెప్పారు ఎందుకు చేసావాలా? ఆ బాబా ఇందాకేదో వర్డ్ అన్నాడు. కాగం కాగం యా అంటే ఏమో తెలీదు, కానీ ఎప్పుడూ ఆ పదం విన్నట్టు అనిపించింది. ఆ క్షణం గుర్తు రాలేదు. ఏంటి? సారీ దేవి, ఒళ్ళంతా మండుతుంది, చాలా అన్ఈజీగా ఉంది. ఇందాక బుషెస్లోకి వెళ్ళాం కదా, అక్కడ ఏమన్నా అయి ఉంటుంది. కొంతసేపు చూడు, లేదంటే ఏదైనా టాబ్లెట్ వేసుకొని పడుకో. సరే. ఏంటి? రాక్షస్ వస్తున్నాయి, ఏదో అవుతుంది. సంథింగ్ రాంగ్ కదా, ప్లీజ్ హెల్ప్ మీ దేవి. సంథింగ్ ఇస్ నాట్ రైట్ కదా. Calm down. It's okay. No, it's not okay. I can't sleep. It's okay. Calm down. మనం రేపు పొద్దున్నే హాస్పిటల్కి వెళ్తాం. No. ఇప్పుడు ఎవరు ఉండరు అరుణ్. Something is wrong. కొంచెంసేపు పడుకోను. Please. మనం రేపు పొద్దున్న మాట్లాడతాం. దేవి, ప్లీజ్ దేవి. పద, నేను ఇక్కడే ప్లీజ్ ఉంటాను. దేవి. No, ప్లీజ్ తలుపు దేవి. ప్లీజ్ దేవి, ప్లీజ్ దేవి. సుబ్బు,
దేవి దేవి త్వరగా రా. Shit. అరుస్తుంది ఏంటా అని చూద్దామనికి వచ్చింది దేవి. ఏదో పాము చుట్టేసినట్టుగా పడుంది. దేవి ఎక్కడికి? వీడి వీటన్నిటికి ఖచ్చితంగా బైరాగే సమాధానం చెప్పగలడు. దేవి పద వెళ్దాం ఆయన దగ్గరికి. బైరాగి మా అరుణ్ కనిపించట్లేదు, మీరేమైనా మూగజీవాన్ని హింసించిన పాపం ఊరికే పోదు, అనుభవించి తీరాల్సిందే. బాబా ప్లీజ్ అరుణ్ ఎక్కడో చెప్పండి. వాసుకి వచ్చేసింది. నీ స్నేహితుడే తీసుకొచ్చాడు, కాగం. అరుణ్ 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 ఎక్కడ్రా? ఇది అరుణ్ షర్ట్. అయితే ఈ పక్కనే పుట్ట దగ్గర చూద్దాం పదా. అరుణ్ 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 దేవి అరు దేంటి అదేదో అయ్యి ఉంటుంది. కాదు దేవి, ఏదో తేడాగా ఉంది, ఒకసారి చూడు. దేవి ఇది పాము కుబుసం కాదు, మనిషి కుబుసం దేవి. ఖాగం. చిన్నప్పుడు బెంగాల్లో ఉన్నప్పుడు మా నాన్నమ్మ చెప్పిన కథ. ఒకప్పుడు ఖాగమ అని ఒక ముని ఉండేవాడు. ఆయన కొడుకు వాసుకి. అతను ఒక పాము. ఒకరోజు వేటకొచ్చిన ఒక రాజు వాసుకిని చంపేశాడు. కొడుకు చనిపోయిన బాధలో ముని రాజుని శపించాడు. వెంటనే రాజు తన చర్మం వదిలేసి పాములా మారిపోయాడు. అప్పటి నుంచి దానికి ఖాగమ శాపం అని పేరు. అలాగే తన వాసుకిని చంపినందుకు బైరాగి అరుణ్ణి శపించాడా? అక్కడ నిజంగా జరిగింది చెప్పగలిగేది ఇద్దరే. అది చూసిన వాళ్ళు, అది అనుభవించిన వాళ్ళు. చూసిన నాకు మాత్రం అది క్వశ్చన్గానే ఉంది. ఆ నిజం చెప్పగలిగే బైరాగి మాట్లాడడం మానేశాడు. శాపాన్ని అనుభవించిన వ్యక్తి ఈ పుట్ట లోపల చుట్టుకుని పడుకున్నాడు.